কয় টাকা কামাইছি এইটা পুরা দুনিয়া জিগায়, আর কি দিয়ে ভাত খাইছি ওইটা শুধু মা জিগায়। যেমন কর্ম তেমন ফল, না মানলে কইরা দেখ। জান্নাতও আছে জাহান্নামও আছে, না মানলে মইরা দেখ। তুমি আমার মাল খাওয়া জীবনের গানের একটা তাল। মাল খাইলে আমার পিনিক হয় না, তোমার ফটো দেখলে আমি হয়ে যাই মাতাল। আমি তো আমার আইডি পাসওয়ার্ডই ভুলে যাই, তোমাকে বলতে কি আমার শনি মঙ্গলবার লাগবে? फोन बजा पैसे वाला सीन नहीं है रॉन्ग नंबर, फोन बजा एक्स वाला सीन है फिर रॉन्ग नंबर। लहरा के बल खा के लहरा के बल खा के बल खा के लहरा के आग लगा के प्यार करके देखो ना मेरी तरह तुम भी कभी प्यार करके देखो ना। ওগো টিকটকের রানী কত নমুনা কাহিনী, তোমার মনে আমি আর আমার মনে তুমি। मेरे जैसे लाखों मिले होंगे तुझको पिया, मुझे तो मिला तू। যার চোখে আমি খারাপ তার চোখে আমি ভালো হতেও চাই না। बेटी नहीं खोका है प्यार एक धोखा है, दिल लगा सही जगह एक और मौका है। अर्ज किया है अपने लिए लड़े तो हम बुरे हो गए, क्या अपने लिए लड़े तो हम बुरे हो गए? या तो नींद पूरी हो गई या तो ख्वाब पूरे हो गए। চইলা গেছো আফসোস নাই, তেল মেরা রাহার অভ্যাস আবার আমার নাই। Move your body slowly,